ইতারাত্তুন মসইদ অন মানে কিয়ামত কাছাইয়ে দে। ইয়ান আঁই হুদ্দা দুনিয়ারে দেখান। এন অইবো। ইতে আজানও দের, ইতারে এহন মাইনষে মোল্লা বুলি মনে গরে, ভাত হাবায়। হনিক্কা খানা ফিনা অইলে ইতারে দর দে, এডে মোল্লা মনে গরি এরে। পয়গাম্বর আলাইহিস সালাতু ওয়াস সালামে ফরমাদ্দে, এই সমস্ত ফাসেক মসইদর উদ্দি সওয়ার অইবো। যখন আঁই কমিটি ন রাখি, হনো কিছু ন রাখি, হদ্দুর দূরে যাইয়েরে মসইদ আরেক্কান দিয়ে, আঁই আরেক্কান ন, 100টান দে গই। থ দেইখতাম ন তোরে, তোরারে। মসইদর কমিটি তাই গলাইতাম ন, যতদিন আঁর রুহ আছে। হতা খিয়াল? ফাঁচ ওয়াক্ত নমাজ অদে আদায় ন গরে। বেনমাজি কত বড় জালেম, কমিটির কেউ হই ন ফারে। মানুষ বেগ্গুন মসজিদ কমিটির সদস্য। যেত্তে এরকম দেখো, এ হতা মনে গর, বিশ্বাস গরিবি, কিয়ামত একবারে হাছাইয়ে, বেশি দেরি নাই আর। মসইদ যখন ইতার আতত গেইয়ে, তইলে আল্লাহ দুনিয়া রাইক্তো ন। কিয়ামত হাছাইয়ে মানি আল্লাহ পৃথিবী আর রাইক্তো ন। ইতার আতত কা মসইদ গেল? আজি এত্তুন চাইয়ো না, হন মসইদর মধ্যে ইমাম সাব সেন্টারত থিয়ের। ইমাম সাবর তো খবর নাই, ইতে যে সেন্টারত ন থিয়ের, জমাত মকরুহ। কমিটি ইমাম রাইক্কে দে, ইতে আনাড়ি। এন ইমাম রাখন ফরিবো। ইতে জমাত কেনে আদায় গইল্লে মকরুহ অয়, কেনে আদায় গইল্লে মকরুহ ন অয়, ইন বুঝন ফরিবো। ইতে বুঝন না। ইতে তো ইন্দে তেসি এক ডাইক্কা অই থিয়াই রইয়েরে নমাজ ফরাই ফেলার। এরইম্মা বউত মসজিদ আঁরে নমাজ ফরাইতো হইয়ে, আর আঁই নিচর মিক্কা আই সেন্টারত মুসল্লা বিছাই তারপরে নমাজ ফরাই দি। দেখি যে নমাজ ফরাইলে মকরুহ অইবো। ফরদি ইমাম সাবে আবার হত ওই বেখাবো ইম্মেদি বিছাই দিয়ে। আঁই যনর ফরে ওই বেখাইও ইমাম সাব বিছাই দিয়ে। ইতে হত্তর মুরুক্কু ইমাম। দুনিয়ারে আবাদ গরনর তালত আছি। গোডা পৃথিবীর কাফের অল, মুশরিক অল, মুনাফেক অল, ইতারার গোডা জীবন শেষ গরি ফেলাইয়ে, শেষ গরি ফেলাইয়ে দে দুনিয়ারে আবাদ গরনত, দুনিয়ারে উন্নত গরনত, দুনিয়ারে সুন্দর গরনত। সর্বকিছু যা গরিবো দুনিয়াত গরনত। কারণ কাফের অলে দুনিয়ার আগে কিছু ন দেখে, ইতারা অন্ধ। এক তো কুফরির অন্ধকারর ভুতর নিমজ্জিত, শিরিকর অন্ধকারর ভুতর, আঁধারর ভুতর ডুবি রই, মুনাফেকির আঁধারির ভুতর ডুবি রই। দ্বিতীয়ত, পৃথিবীর আগদি ইতারা আর কিছু ন দেখে, অন্ধ। আল্লাহ তাআলার সৃষ্টির মধ্যে সবচেয়ে বড় অন্ধ, আঁধা কাফের অল, মুশরিক অল, মুনাফেক অল। ইতারা দুনিয়ার আগদি কিছু ন দেখে, দুনিয়ার ফিছদি কিছু আছে যে হইতো ন ফারে। দুনিয়া বাদে কিছু ন বুঝে। এ হতাল্লাই যা গরের দুনিয়াত গরের, যিয়ান গরের দুনিয়াল্লাই গরের, নিজরে দুনিয়ার লাই ওয়াকফ গরি দিয়ে, দুনিয়ার লাই জীবনরে শেষ গরি দিয়ে। আশ্চর্য লাগে যে মুসলমানর লাই, যারার অন্তরত আল্লাহ তাআলার উঅরে ঈমান আছে, আল্লাহ তাআলার মহান গ্রন্থ কোরআনে মজিদর উঅরে ঈমান আছে, নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে ঈমান আইন্যে, ইতারার বিশ্বাস দুনিয়া গোডা বিশ্ব অস্থায়ী, ক্ষণস্থায়ী। এই বিশ্বর মধ্যে যেতাইন আছে বেগ্গিন অস্থায়ী। বিশ্বর মধ্যে এক্কান জিনিস নাই যিয়ান চিরস্থায়ী। চোগে দেখের, হানে ফুনের। দৈনন্দিন জীবনত নিজে বেগ্গিন ফরীক্ষা গরের, ফরখ গরের। দেখের যে বেগ্গিন অস্থায়ী। ঈমান আইন্যে দে অস্থায়ী ইয়ানর উঅরে। দেখের যে বেগ্গিন অস্থায়ী। ঈমান আইন্যে যে ইন বেগ্গিন অস্থায়ী হতা ইয়ানর উঅরে। ঘর দুয়ার, বাড়ি ভিটা, জাগা জমিন, টিঁয়া ফইসা, অর্থ সত্ত্ব, ব্যবসা বাণিজ্য, ইন বেগ্গিন ধ্বংস অই যাইবো যেন, শুধু যে বিশ্বত, যে পৃথিবীত ইন সৃষ্টি অইয়্যে, উদয় অইয়্যে, পৃথিবী ইয়ান তহস নহস অই যাইবো গই, সম্পূর্ণভাবে ধ্বংস অই যাইবো গই। এ হতার উঅরে মোমেন অলে ঈমান আইন্যে। ইয়ানর উঅরে ঈমান ন থাইলে সন্দেহ ছাড়া ইতে কাফের। আসমান জমিন ধ্বংস অই যাইবো। পৃথিবী তহস নহস অই যাইবো, কিছু থাইকতো ন। কিয়ামত আইবো, কিয়ামত ঘটিবো। ইয়ানর উঅরে হনিকিয়াত্তে জররা পরিমাণ সন্দেহ থাইলে ইতে মোমেন ন, কাফের। ইয়ান এরকম সত্য বিষয়। এন সত্য যে, যে সত্যর উঅরে সন্দেহ গইল্লে কাফের। ইয়ার ফরেও মোমেন ইতে, মুসলমান ইতে নিজর জীবনরে শেষ গরি ফেলার দে অস্থায়ীর ফিছে। অস্থায়ী ধন দৌলতর ফিছে, অস্থায়ী জাগা সম্পদর ফিছে, অস্থায়ী ঘরবাড়ির ফিছে, অস্থায়ী মান সম্মানর ফিছে, অস্থায়ী সুখ শান্তির ফিছে, অস্থায়ী নিয়ামতর ফিছে, নিজর অমূল্য ধন, নিজর হায়াত, যিয়ানর মূল্য দিবার লাই পৃথিবীত কিছু নাই, এরকম হায়াতরে মোমেনে ধ্বংস গরি দের। মোমেনর আমলে লড়াই চড়াই, উডুকে বৈঠকে, কথায় বার্তায়, চলাই ফিরাই, কাজে কর্মে, ইয়ান বাই উডে দে, ইতের ভিতর দুনিয়াই সব কিছু, দুনিয়ার আগে পরে কিছু নেই। আসল জগৎ তো দুনিয়ার বাদে, দুনিয়ার ফরে না। ইকবাল মরহুমে হদ্দে, তুই মানুষ উইট্টে উইট্টে চাঁদত গেইয়স, তোর দাবি। মঙ্গল গ্রহত গেইয়স, তোর দাবি। তবে আইজো দাবি ন গরস হনো নক্ষত্রত গেইয়স। অ বেআক্কল, তুই যেদ্দুর গেইয়স, ইন তো আইজো দুনিয়ার বারিশ দি। ستاروں سے آگے جہاں اور بھی ہے، ابھی عشق کا امتحاں اور بھی ہے۔ এই যে তারা নক্ষত্রর বিশাল জগৎ তুই আবিষ্কার গইজ্জস, আছে যে ইয়ান। যাই ন ফারস, ন দেহস, ভোগ গরি ন ফারস, আছে যে ইয়ান আবিষ্কার গইজ্জস। এই তারা নক্ষত্রর বিশাল জগতর আগে আল্লাহ তাআলার সৃষ্ট জগৎ গোডা তো ইয়ার ফরে রই গিয়ে গই। তুই এডে তোর ঘরর বারিশ দি নাচর দে না আইজো। আইজো কি দেইক্কস, কি ফুইন্নস, কি জাইন্নস? আল্লাহওয়ালার ফোঁয়ারে বইয়েরে কিছু লইত ফাইত্তি, তইলে ঠর গরিত ফাইত্তি দেখতি, জগৎ এডে ন সামনে। ভবিষ্যৎ ইয়ান ন, ভবিষ্যৎ আগে। খালি মসজিদত বই থাইলে অইবো না, এবাদত গইল্লে অইবো না। আঁর এক্কান ভবিষ্যৎ ন আছে না? আঁর ফোয়াছার এক্কান ভবিষ্যৎ ন আছে না? ইয়ানল্লাই চিন্তা গরন ন ফরিবো না? অ বেআক্কল, ভবিষ্যতর অর্থ বুইজ্জস না তুই? ভবিষ্যতর মানি বুইজ্জস না? তুই তো বেগ্গিন গরদ্দে অতীতল্লাই, ফিছল্লাই গরদ্দে। ভবিষ্যৎ শুরু অইবো যে সকরাতত্তুন। ভবিষ্যতর শুরু মওতর সকরাতত্তুন। ইয়ানল্লাই কি গইজ্জস? ভবিষ্যতর চিন্তা গরদ্দে, ভবিষ্যৎ তো হারে হয় তুই ন জানস। আসল যে ইয়ান ভবিষ্যৎ, ইয়ানল্লাই হদ্দুর গইজ্জস, গাট্টি হঅ বাইন্দস? আর বারিশ দিল্লাই, অতীতল্লাই, গোডা দুনিয়াত কি ন গরস? অ বেআক্কল, ভবিষ্যৎ তো শুরু অইবো যে মওতর সকরাতত্তুন না। ইয়ত্তুন সামনে উজু চালি চলনত তাবিজি। ইয়ত্তুন সামনে উজু চলনত তাবিজি, ভবিষ্যৎ ইবে এডে। দুনিয়া ন থাইবো, দুনিয়াত কিছু ন থাইবো। ঘর বাড়ি, ধন দৌলত, অট্টালিকা, উচ্চ উচ্চ টাওয়ার, যেতাইন গদ্দি শহর নগর, কিছু ন থাইবো, ধুলিস্যাৎ অই যাইবো। ইয়ানর উঅরে ইমান থাহন ফরিবো, ন থাইলে কাফের। ধুলিস্যাৎ অইবো যে অনিবার্য। ধুলিস্যাৎ অইবার আগে ধুলিস্যাৎ অই যাইবো যে ইয়ানর লক্ষণ বাই উঠিবো। কিয়ামতর বহু লক্ষণ গ্রহণযোগ্য সহি হাদিসত, বিশুদ্ধ হাদিসত প্রায় 30-31 খান বর্ণনা অইয়ে। পৃথিবী ধ্বংস অইবো যে ইয়ানর লক্ষণর উল্লেখ। হাদিস যুন সহি ন, দুর্বল। উন ফুদ্দুয়া যোগ গইল্লে 200-র ঊর্ধ্বে কিয়ামত হাঁছাইয়ে দে ইয়ানর লক্ষণ। একবারে হাঁছাইয়ে কিয়ামত। লক্ষণ প্রায় বাই উইট্যে, দুই চাইরগান বাকি আছে। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কিয়ামত একবারে হাঁছাইয়ে যে ইয়ানর যা লক্ষণাদির বর্ণনা দিয়ে, তন্মধ্যে দুই চাইরগান আইজো বাকি আছে। যেত্তে বেগ্গিন ফুরা অই গিয়ে গই, তহন শুরু অইবো গোটা বিশ্বর সাকরাত। বুইজ্জা মরিবার আগে বুইজ্জার মওতর লক্ষণ দেহা যায়। লক্ষণ হনো এক্কান দুইয়ান ন, বউত। চুল-দাড়ি ফাগিয়ে দে মওতর লক্ষণ। হানে ন ফুনের দে, হম ফুনের দে মওতর লক্ষণ। তোর মওত হাঁছাইয়ে বন্দা, আল্লার তরফত্তুন খবর আইস্যে দে। بلال الشيب في فودك نادى بأعلى الصوت حي على الذهاب. সুস্থ মানুষর, সুস্থ শরীরর চুল ফাইত্তো লাইলে ফইলা হানর গোড়াদি, হানর ঢাকদি ফাগে। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু বয়ান গরের বুলি হদ্দে, হানর ঢাকদি তোর চুল ফাইক্যে দে, ইবা মওতর মুয়াজ্জিনে তোর হানর ঢাকদি আজান দেদ্দে, তোর মওত হাঁছাইয়ে বুলি হদ্দে। بلال الشيب في فودك نادى بأعلى الصوت حي على الذهاب. ও বেআক্কল, দুঁরদ্দে নাচদ্দে, মওত হাঁছাইয়ে, কবরর লাই তৈয়ার অই যা গই। কবরর লাই তৈয়ার অই যা গই। কাফেরে মওত ন দেকে, এতল্লাই মওতর লাই ইতারা তৈয়ার ন অয়। মুশরিক, বেঈমান, মুনাফেক, ইতে মওত ইয়ান ন দেকে, এতল্লাই মওতর লাই ইতে প্রস্তুত অইবার লাই তৈয়ার নাই। کافر کی نظر سے، پوشیدہ ہے کافر کی نظر سے ملک الموت، لیکن نہیں پوشیدہ مسلمان کی نظر سے۔ ہارون نے کہا وقت رحیل اپنے پسر سے، جائے گا کبھی تو بھی اسی رہگزر سے۔ হারুন আলাইহিস সালামে মওতর অক্তত ফুতরে হদ্দে, ফুত, ফঁত যিয়ান দি আঁই অকুলে ফার অই যাইর গই, তোত্তো এ ফঁতদি অকুলে ফার অই যন ফরিবো। جائے گا کبھی تو بھی اسی رہگزر سے۔ তবে আঁই আজিয়া যাইর গই। তুই হন্দিনা যাবি হইত ন ফারিবি, হইত ন ফারি। তুই এহন হইত ন ফারস, যাতি লাইলে হইত ফারিবি। پوشیدہ ہے کافر کی نظر سے ملک الموت، لیکن نہیں پوشیدہ مسلمان کی نظر سے۔ কাফের, বেঈমান, মুশরিক, মুনাফেক, ইতা আঁধা, ইতার চোগে মওত ন দেকে। মওতে যেত্তে ঠোঁড়া ধইজ্জে, ঠোঁড়া চাবাই ফেলার, তহন হদ্দে মওত আছে। মউত আছে, বুঝের দে মউত আছে। ইয়ার আগে হই ন ফারে। پوشیدہ ہے کافر کی نظر سے ملک الموت، لیکن نہیں پوشیدہ مسلمان کی نظر سے۔ আল্লাহর উঅরে ইমান আইন্যে দে। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে ইমান আইন্যে দে। মহাসত্য গ্রন্থ আল্লাহ তাআলার কোরআনর উঅরে ইমান আইন্যে দে। 24 ঘন্টা ইতার চোগর মইধ্যে মউত ইবা লাগি থাকে, ইতার চোগে 24 ঘন্টা মউতরে দেখে। এ হতার লাই মোমেন 24 ঘন্টা মউতর প্রস্তুতিত। 24 ঘন্টা মউতর প্রস্তুতিত। বুইজ্জের মউতর লক্ষণ যহন বেগ্গিন বাই উইট্টে, এহন সকরাতর ফালা। যে হনো মুহূর্তে সকরাত শুরু অইবো। যেঁত্তে সকরাত শুরু অই গিয়ে গই, মউতে টোঁড়া ধরি ফেলাইয়ে, তহন ইমান আনিবার লাই রুহ দি ফেলাইবো, ধরফরাইবো, আছাড় খাইবো। তওবা গরিবার লাই আছাড় খাইবো। ইমানও কবুল অইতো ন, তওবা কবুল অইতো ন, সময় ইবাত। হুবহু গোটা পৃথিবী আর বিশ্বর এই পরিস্থিতি। পৃথিবীর মউত একবারে হাছাই, লক্ষণ বেগ্গিন বাই উইট্টে। পৃথিবীর মউত মানে কিয়ামত। লক্ষণ ইন যহন বেগ্গিন নিঃশেষ অই যাইবো গই, একবারে সময় হাছাই, যে হনো মুহূর্তে এই বিশ্বর, এই পৃথিবীর সকরাত শুরু অই যাইবো গই। দজ্জাল যহন বাইর অইয়ে, এই সকরাত শুরু অইয়ে দে। ঈসা আলাইহিস সালাম নামি আই গিয়ে আসমানত্তুন, সকরাত শুরু অই গিয়ে। সূর্য ফশ্চিম দি উডি গিয়ে, সকরাত শুরু অই গিয়ে। গোটা পৃথিবীরে ধোঁয়া আঁধার গরি ফেলাইয়ে। এক পত্তন সকরাত শুরু অইয়ে। ইয়াজুজ মাজুজ কাফের অলর বিশাল বাহিনী আছে, আল্লাহর কসম আছে। আঁরা গোটা দুনিয়া বিয়াগ্গা এহন একবারে চাঁই ফেলাই বুলি হইতে চাম মিছা হতা। দজ্জাল আছে বুলি হইতে হনিয়ে দিতে তোয়াই ন ফার। পৃথিবীত বিয়াগ্গা চাঁই ফেলাই, মিছা হতা। কিছুদিন আগে মাইয়াফুয়া উগ্গা জাপানত্তুন আমেরিকা ফোঁইছ্যে, বুড়ি। ইংলিশত হতা হঅর। ইতির পাসপোর্ট দেখিয়েরে আমেরিকার যুক্তরাষ্ট্র উসারে ফেলাইয়ে, ইবা হডিয়ার পাসপোর্ট। রাষ্ট্র যিয়ানর নাম লেখের, নাম রাষ্ট্র ইয়ান হডে? আইজো ফইয্যন্ত রাষ্ট্র ইয়ান তোয়াই ন ফারে হডে। মাইয়াফুয়া ইবা এডে আইল কেনে ইয়ান হই ন ফারে। মাইয়াফুয়া ইবা কয়েক রাষ্ট্র সফর গরি ফেলাইয়ে, এডে সিলও আছে। কেউ হদ্দে হনো গ্রহত্তুন আইস্যে ফাঁল্লা। আর কেউ হদ্দে হনো নক্ষত্রত্তুন আইস্যে ফাঁল্লা। তো আইল কেনে অবিয়া হ। রাষ্ট্র ইয়ান হডে তোয়াই ন ফার আইজো। বুড়ির রাষ্ট্র তোয়াই ন ফার অডে, তুই দজ্জাল হডে তোয়াই ফাবি নে? বুড়ি হন রাষ্ট্রর অধিবাসী, ইয়ান তোয়াইয়েরে নির্ধারণ গরি ন ফারো। ইয়াজুজ মাজুজ হডে আছে, তুই কেনে হইত ফারিবি? আল্লাহ হদ্দে আছে, খোদার কসম আছে। যেত্তে ইন শুরু অই গিয়ে গই, এহন ফুরা দমে বিশ্বর সকরাত চলের। ফুরা দমে সকরাত চলের। এহন ইমান আনিলে আর কবুল অইতো ন। তওবা ন গরে দে বেনামাজি, তওবা কবুল অইতো ন। মদতি তওবা ন গরে দে, ইতে তওবা আর কবুল অইতো ন। চোর ডাহাইত, তওবা ন গরে দে, ইতার তওবা কবুল অইতো ন। মাইনষর হক হাই ফেলাইয়ে দে, ফইসা হাই ফেলাইয়ে দে। জনগণর ফইসা বারে নিয়েরে ইতে কোটি কোটি মিলিয়ন বিলিয়ন ডলারর জাগা কিনি এডে গইজ্জে দে, তওবা গইল্লে আর হাম অইতো ন। তওবার সময় গিয়ে। মানুষর সকরাতর সময় যেন তওবা ইমান কবুল নাই, গোডা বিশ্বর সকরাতর সমত ইমানও কবুল নাই, তওবাও কবুল নাই। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমান, إن للساعة أشراطا। কিয়ামত একবারে হাছাই। কিয়ামতর সময়, কিয়ামতর ঘন্টা একবারে হাছাই। তার বহু লক্ষণ, এক লক্ষণ, সাহাবায়ে কেরাম অকলে ফুছ লর, ইয়া রাসূলুল্লাহ, লক্ষণ কি হন না? وما أشراطها يا رسول الله؟ قال: علو أهل الفسق على المساجد। গোডা দুনিয়ার মইধ্যে, গোডা পৃথিবীত, গোডা রাষ্ট্রত প্রায় মসজিদ বেগ্গিনর মইধ্যে বেনমাজি, ফাসেক ফাজের, ইতারা সোয়ার অই যাইবো গই। মসজিদ একচেটিয়া, মসজিদ বেগ্গিনত মসজিদর উঅরে ফাসেক অল সোয়ার অইবো। মসজিদ কমিটির 10 জন, 11 জন, 14 জন, 15 জন, 20-25 জন, কমিটির যা সদস্য আছে, বেগ্গুন ফাসেক। বেগ্গুন ফাসেক। ইতে মসজিদ কমিটির মেম্বার অইয়ে দে, সদস্য অইয়ে দে, সেক্রেটারি অইয়ে দে, সভাপতি অইয়ে দে, কোষাধ্যক্ষ অইয়ে দে। ইতে ফইলে মসজিদ ইয়ান কি হই ন ফারে, মসজিদ ইয়ান কি ইতে ইয়ান ন জানে। ইতে মসজিদর সোয়ার অই গিয়ে গই। ইতারাত্তুন বুড়া অনত্তুন মসজিদ লই ফেলা, ইতারার দ্বারা মসজিদর হনো হাম ন অর, মসজিদর হনো উন্নতি ন অর। মসজিদর উন্নতি মানি বিশাল গরি এক্কান সুন্দর, মনোরম, আকর্ষণীয় বিল্ডিং তৈয়ার গরন এরে। বুড়া অলর দ্বারা ন অর। খালি কুল্লুক কুল্লুক কাঁচিবো, মসজিদত যাইয়েরে উইতে বইতে আইবো, তসবি টানিবো, উনর দ্বারা হাম ন অর, তোরা ফোয়া লই ফেলা। বেনমাজি বেগ্গুনে কমিটি গরি মসজিদর সোয়ার অইবো। হনে ফরমাদ্দে? রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইতে ন জানে মসজিদ ইয়ান কি। মসজিদ হারে হয়, ইতে ন চিনে, ন জানে। ইয়ান কেন পবিত্র জমিন মসজিদ। ইতে হই ন ফারে। মসজিদর পবিত্রতা কি ইতে ন জানে। জানে বুলি হন না। ইতাত্তে জায়েজ নাজায়েজর হনো উত্তর ঠিক নাই, হালাল হারামর হনো পরিচয় নাই। ইতে বলে মসজিদর মুতওয়াল্লি, ইতে বলে মসজিদর সেক্রেটারি। মসজিদ চালাইতে ইতে, হুজুর, আঁই আইজ 10 বছর অইতে চালাইজ্জি। এবারে দোনো আতে একবারে গিরগিরে। এন গজ্জি, তেন গজ্জি। মসজিদর লই চাইলাম দে, ইতে মসজিদ এন ডগ গরি বাইন্দে দে, ইতার সাঙ্গ ফাঙ্গ লই। যেতাইন জমাতর জমাত বেগ্গিন মকরুহ অদ্দে। খুব কম মসজিদ আঁই চোগে দেক্কি, যে মসজিদর মইধ্যে মেহরাব সেন্টারত ফইজ্জে। মেহরাব ইবা এন সেন্টারত ফরন ফরিবো দে। ইমাম সাবর থিয়ানি সেন্টারত ফরন ফরিবো। ইমাম সাব মসজিদর সেন্টারত থিয়ন ফরিবো। ইমাম সাব যিয়ত থিয়াইয়ে, বামে যেত ফুট, ডেনে এত ফুট অন ফরিবো। এবার মসজিদ বেগ্গিন মাফি চন গইত্তো, মেহরাব কেনে দিয়ে। এর ভিতর মিম্বর ইবারে এন্ডক গরি ফিট গরি দিয়ে দে, ঢুকাই দিয়ে দে। ইমাম সাবর মুসাল্লা ইয়ান এক সাইডে বিছান ফরের, অয় না নয় হুজুর? ইমাম সাবরে ঠেলি এক সাইডে নিয়ে গই মিম্বরে। মিম্বরর হারনে মেহরাবর গলত অশুদ্ধ স্থাপনর হারনে ইমাম সাব সেন্টারত থিয়াই ন ফারে। জমাতর মইধ্যে ইমাম সাব সেন্টারত থাহন ফরিবো। মুক্তাদিঅল ইমাম সাব সেন্টারত থাকে ফান গরি থিয়ান ফরিবো কাতারত। কমিটির হনিকিয়ে মসলা উন জানে না, হন না? জানে না? জানে না? ইতার আতত মসজিদ পরিচালনার দায়িত্ব দন আল্লাহর কোরআন মতে জায়েজ অইবো না? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়ত মতে ইতারে মসজিদ চালাইবার লাই দন জায়েজ অইবো না? অনে হন না। মসজিদ আবাদ গরিবো দে হনে? إنما يعمر مساجد الله من آمن بالله واليوم الآخر وعمل صالحا. الآية. এন আয়াত। আল্লাহর ঘর আবাদ গরিবো যে, আল্লাহর উঅর যে অদদ ইমান আইন্যে ইতে। আঁরার মসজিদ কমিটির সদস্য অলর বেগ্গুন ইমান ঠিক আছে ফান ফান লার না? আখেরাতর উঅর ইমান আইন্যে, যার ইমানর মইধ্যে ভেজাল নাই, মসজিদ আবাদ গরিবো যে ইতে। আল্লাহর কোরআনে হঅদ্দে, আল্লাহ তাআলা ফরমাদ্দে, إنما يعمر مساجد الله من آمن بالله واليوم الآخر وعمل صالحا. হাম যিয়ান গরে, নেক কাম গরে, ভালা হাম গরে। মানুষ মসজিদ আবাদ গরে। মসজিদ আবাদ গরন মানি বিল্ডিং বাঁধন ন। মসজিদর আয় বাড়ান ন। মসজিদ আল্লাহ খুশি থাকে ফান মসজিদ পরিচালনা গরন। আল্লাহ যেনে খুশি থায়, আল্লাহর ঘররে এনে চালান। ঘরর মালিক যেনে খুশি থায়, ঘররে এনে চালান। ইবারে হঅদে মসজিদ আবাদ গরন। ঘরর মালিক তো আল্লাহ, আল্লাহ খুশি থায় ফান আঁই মসজিদ চালাইন্নে। চালাইর বুলি হন না। মসজিদর ওয়াকফিয়া জমিন, এত্তুন এক অংশ ইতে জুলজাল গরিয়েরে দাঁড়ি রাইক্যে এদ্দুর লম্বা লম্বা কত ঘর দি। অথচ কিছুদিন আগে চরি গইজ্জে, ইতে কেঁশত্তুন ফইসা মারছে মানুষে। ইয়া মসজিদর আজানও দের, ইমামতিও গরে। মসজিদর জাগা ইতে জুলজাল গরি হদ্দুর মক্তবর নামে রেজিস্টার গরি ফেলাইয়ে, রেজিস্ট্রি গরি ফেলাইয়ে। মসজিদর জাগা পৃথিবীত হনো কিছুর নামে, হনো কিয়র নামে রেজিস্ট্রি গরন হারাম। এই সুইয়ে যদি ইয়ান জাইনতো, এত বড় কুহাম ইতে গইত্তো না। আঁরা হদু হদু ইতারারে কমিটিত রাখিয়েরে মসজিদর কিছু হাজ কাম গরো না। আঁই হইদ্দে আল্লাহর সামনে থিয়াইলে আঁই জোয়াব কেনে দিয়ুম, ইতারে কিল্লাই রাইক্যো যদি মুসল্লা, আল্লাহ, তুই তো জানস, ইতা হত্তর বাটপার। আঁরে হদ্দে। আঁই বলে ইতারে মসজিদর কমিটি রাইতাম। যেতক্ষণ রুহ আছে, আঁই হইজ্জি ইতারে ন, হাছু আইতাম দিতাম ন, ইতার বাপ দাদারে পর্যন্ত। মসজিদ চালাইবার লাই। ইতার আতত মসজিদ দন মানে কিয়ামত কাছাইয়ে দে। ইয়ান আঁই হুদ্দা দুনিয়ারে দেখান। এন অইবো। ইতা আজানও দের, ইতারে এহন মাইনষে মোল্লা বুলি মনে গরে, ভাত হাবায়। হনিক্কা খানা ফিনা অইলে, ইতারে দে, মোল্লা মনে গরে ইয়ারে। পয়গাম্বর আলাইহিস সালাতু ওয়াস সালামে ফরমাদ্দে, এই সমস্ত ফাসেক মসজিদর উদ্দি সওয়ার অইবো। যখন আঁই কমিটিত ন রাখি, হনো কিছু ন রাখি, হদ্দুর দূরে যাইয়েরে মসজিদ আরেক্কান দিয়ে, আঁই আরেক্কান ন, 100টান দে গই। থ দেখতাম ন তোরারে। মসজিদর কমিটিত আঁই গলাইতাম ন, যতদিন আঁর রুহ আছে। হতা খিয়াল গরো। ফাঁচ ওয়াক্ত নমাজও দে আদায় ন গরে। বেনমাজি হত বড় জালেম, কমিটির কেউ হই ন ফারে। মানুষ বেগ্গুন মসজিদ কমিটির সদস্য। যেত্তে এরকম দেখো, এ হতা মনে গর, বিশ্বাস গরিবি, কিয়ামত একবারে হাছাই যায়, বেশি দেরি নাই আর। মসজিদ যখন ইতার আতত গেইয়ে, তইলে আল্লাহ দুনিয়া রাইক্তো ন। কিয়ামত হাছাইয়ে মানি আল্লাহ পৃথিবী আর রাইক্তো ন। ইতার আতত কা মসজিদ গেল? আজি এত্তুন চাইয়ো না, হোয়ান মসজিদর মধ্যে ইমাম সাব সেন্টারত থিয়ের। ইমাম সাবর তো খবর নাই, ইতে যে সেন্টারত ন থিয়ের, জমাত মকরুহ। কমিটি ইমাম রাইক্কে দে, ইতে আনাড়ি। এন ইমাম রাখন ফরিবো। ইতে জমাত কেনে আদায় গইল্লে মকরুহ অয়, কেনে আদায় গইল্লে মকরুহ ন অয়, ইন বুঝন ফরিবো। ইতে বুঝন না। ইতে তো ইন্দে তেসি এক ডাইক্কা অই থিয়াই রইয়েরে নমাজ ফরাই ফেলার। এরইম্মা বউত মসজিদত আঁরে নমাজ ফরাইতো হইয়ে, আর আঁই নিচর মিক্কা আই, সেন্টারত মসল্লা বিছাই তারফরে নমাজ ফরাই দি। দেখি যে নমাজ ফরাইলে মকরুহ অইবো। ফরদি ইমাম সাবে আবার হদ্দে ওই বেখাবা ইম্মাদি বিছাই দিয়ে। আঁই যনর ফরে ওই বেখাইও ইমাম সাব বিছাই দিয়ে। ইতে হত্তর মুরুক্কু ইমাম। কমিটির উগ্গা মাইনষে জানে না মসজিদর ইমাম হারে রাখে। প্রায় মসজিদত দেখি। বেশি আশ্চর্য লাগে দে ইয়ান, মাদ্রাসার মসজিদর মধ্যে ইমামতি গরের দে, এ বেচারা ন জানে এ মসলা উয়া। ফজরর নামাজর মধ্যে কেরাত করিম ন ফারে, কই ন ফারে। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত কি? ফজরর নামাজর কেরাত। ইমাম সাবে কই ন ফারে। ইতারে রাখি দে ইমাম। এশার অক্তর মধ্যে কেরাত হন্নত্তুন ফরন ফরে? তিওয়ালে মুফাসসাল, আওসাতে মুফাসসাল, কিসারে মুফাসসাল। হুজুর আছে না ন আছে মসলা? সমস্ত ফেকার কিতাবত, ফতোয়ার কিতাবত নাই মসলা? বেহেস্ত জিয়র নাই, তালিমুল ইসলামর নাই, মা লাবুদ্দা মিনহুর মধ্যে নাই, নুরুল ইজার মধ্যে নাই মসলা? মৌলানা সাব কিতাব উন ফরি মৌলানা সাব অইয়ে দে না, ইতে মসলা উন ন জানে। তুই ইমামতি গরর দে। প্রায় সমত মগরিবর মধ্যে কিসারে মুফাসসাল ফরিবি, মাঝে মিয়ালে লাম্বা সুরা ফরিত ফারিবি, আতিক্কে বিতিক্কে, যেন হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইদ্দে। আসর অক্তত এশার অক্তর মধ্যে আওসাতে মুফাসসাল ফরন সুন্নত। ইতে এশার অক্তর মধ্যে ফরতে কোরআন শরীফ 20খান উত্তম। মানে কোরআন শরীফ ইয়াদ গইজ্জে, আঁত্তু মুখস্থ আছে, 20খান উত্তম ফরে। কোরআন শরীফ 20খান উত্তম ফইল্লে ইমাম নওয়ি রাহিমাহুল্লাহ মুসলিম শরীফর শরার মধ্যে ফরিষ্কার মসলা বয়ান গরেদ্দে। ইতাত্তে বুঝন ফরিবো, হন্নত্তুন কেরাত শুরু গইল্লে আল্লার হতা ইয়ান ফুরা অইবো। আল্লাহ তাআলা হতা যিয়ান হঅ, হতা ইয়ান কি অইবো? ফুরা অইবো। আঁই নিজর হানে ফুন্নি দে। ইমাম সাবে কেরাত এন গরি ফইজ্জে দে, মুবতাদা ফইলা কেরাতত, খবর গিয়ে দে দ্বিতীয় কেরাতত, দ্বিতীয় রাকাতত, অইয়ে না হুজুর? ফইলা রাকাতত মুবতাদা, দ্বিতীয় রাকাতর মইধ্যে খবর। হতর গলত হাম ইমামে গইজ্জে দে। যে বেডা মুবতাদা খবর ন চিনস, তুই বিছখানত্তুন কিল্লাই কোরআন শরীফ ফরত? আল্লাহর হতা ইয়ানরে আত্তাইন্না কিল্লাই ফরত দে তুই? আল্লাহ তা হতা কোরআনত ফুরা হইয়ে। নমাজর মইধ্যে হতা ইয়ান ফুরা ন হবি না তুই, যখন মাঝখানত্তুন ফরত? আঁর নিজর হানে ফুন্নি দে, আঁর তাআজ্জুব লাইগ্যে নমাজর ফরে। যারা বড় আলেম তারা তুমি দহন আঁডিতে কি? ثم إنكم أيها الضالون المكذبون. الضالون المكذبون মুবতাদা। لآكلون খবর। المكذبون হই রুকু সইদা গরি, لآكلون من شجر من زقوم ফরত দে দ্বিতীয় রাকাতত সূরা ফাতিহার ফরে। অইয়ে না হন না? এই জিনিসসান মুক্তাদি অলর মাঝে বুঝিবার মতো শক্তি সত্তা আছে না? ইতে ইমাম তো ন বুঝের, ন বুঝে দে ইতারে ইমাম রাইলাম কেনে? কমিটি তো বুঝতো ন, ইমাম হারে রাই। ইতারা বুঝে কমিটি। এক্কান মসজিদত মগরিবর আজান অক্ত মতো ন দে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইফতারর ব্যাপারে পর্যন্ত কি তাগাদা দিয়ে, হাদিস বুখারী শরীফ। انزل فاجدع, লাম উডর ফিডত্তুন, তাড়াতাড়ি শরবত গুলি ফেলা। ইফতার তো কি? সাহাবি হদ্দে, ইয়া রাসূলুল্লাহ, আইজো সূর্য ন ডুবে ফানলার, লাম, হুজুরে হদ্দে লাম। শরবত গুলি দে। আল্লাহর হাবিবর বয়ান, যতদিন আঁর উম্মত টাইম মতো ইফতার গরিবো, আঁর উম্মতর ভিতর খায়ের থাইবো, আঁর উম্মতর মধ্যে কল্যাণ থাইবো। হতা খেয়াল গরো। মসজিদর মধ্যে ইয়া, প্রায় মসজিদর মধ্যে এন আল্লাহ তাআলা এন সুবিধা গরি দিয়ে দে, চিরস্থায়ী ক্যালেন্ডার, মগরিবর আজান ইফতার হটায় শুরু অইবো। অদে অদে ইর মধ্যে আজান দন ফইত্তো ন, এতটা, এত সেকেন্ড, এত মিনিট। এক্কান মসজিদত ন দে। ইমামও ন জানে, আজান মগরিবর হন সমত দন ফরে। মুয়াজ্জিনে তো ন জানে, ইতে তো আরো আনাড়ি। হতা খেয়াল গরো। ফজরর আজান ন দের দে, জামাতর টাইম ইয়াতে। হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু উঁডর ফেডর লয় ফিট লাগাইয়েরে ফুন্নিক্কা বই রইয়ে। ফজর ফাডনর ফোঁয়ারে ফোঁয়ারে দিবো আজান, ইয়ান অইলে। ফজর ফাডনর ফোঁয়ারে ফোঁয়ারে মসজিদ হন্নানত আজান দে, হন মুয়াজ্জিন চাই হন তো। ইতে মুয়াজ্জিন গরনর উপযুক্ত না? কমিটির মানুষ বেগ্গুন উপযুক্ত। রাকের দে ইমাম ইতেও অযোগ্য, মুয়াজ্জিন রাকের দে ইতেও অযোগ্য। এক্কানা গোস্সা ন অইয়ন আল্লাহর ওয়াস্তে, আঁই মসলা হইদ্দে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস বয়ান গরিদ্দে। উন আর হতদিন লুয়াইতে অইবো হাদিস উন। এক্কানা গরি ফুনিয়ে না। হাদিস উন সাবত আর হদিন থাইবো? মসজিদর মধ্যে সুয়ার অইবো বেনামাজি। যে বেনামাজি, ইতে নামাজর কদর বুঝিবো না, নামাজর মূল্য বুঝিবো না। ইতে বেনামাজি অইয়ে হা, নামাজর মূল্য ন বুঝে যে। ইতে বেনামাজি হা, নামাজর কদর ন বুঝে যে, বেনামাজি অইয়ে যে। যে নামাজর কদর ন বুঝে, নামাজর মূল্য ন বুঝে, ইতে এই নমাজর জাগা মসজিদ ইয়ানর কদর বুঝিবো না হন না? বেনামাজি। ইতে কমিটিত গল্লে বেল্লাই রুহ দি ফেলার দে। ইতারে কমিটিত রাখন ফরেদ্দে, ন রাখিলে মাইর খাওন ফরেদ্দে, হন্দে অসুবিধাত ফরি। ভয়ত থাকন ফরেদ্দে ইতার কারণে। পরিস্থিতি এরকম অই যাইবো, হনে ফরমাদ্দে? হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, علو أهل الفسق على المساجد। ফাসেক অল, বেনামাজি অল, গাঁজা খায়। ইতার হালাল হারামর পরিচয় নাই। ইতার ফোয়ার বিয়াত, ঝিয়র বিয়াত ডেক বাজার, প্যাকেজ সিনেমার আয়োজন অইয়ে। ক্লাবর মাইধ্যে ফোয়ার বিয়া চলের, ঝিয়র বিয়া চলের, এডে মাইলা মরদ একতল অইয়ে। ইতে আবার মসজিদর কমিটির সেক্রেটারিও। ইতে মসজিদ কমিটির আবার মুরব্বিও, মুতাওয়াল্লিও। এইরকম অই যাইবো গই। যেত্তে অইয়ে, এ কথা খেয়াল রাখ, কিয়ামত হাছে গিয়ে। হুজুর সাল্লাল্লাহু আলাইহি সাল্লামে বয়ান গরের, হাদিস বুখারী শরীফত। সাহাবী উগ্গা গাইয়্যা জঁলি মিক্যা। আন্দাজ ন বুঝে বেচারা। হুজুরে হতা হদ্দে, হুজুরর হতার বিচকেন্দি, ইয়া রাসূলুল্লাহ, متى الساعة؟ হুজুরে হতা হর, সাহাবায়ে কেরাম অলরে তালিম দের, ওয়াজ গরের। হুজুরর ওয়াজর বিচকেন্দি ইবা তিয়াই হদ্দে, ইয়া রাসূলুল্লাহ, متى الساعة؟ ইয়া রাসূলুল্লাহ, কিয়ামত একবারে হাছে গিয়ে ইয়ানর লক্ষণ কি? متى الساعة তফসির ইয়ান। কিয়ামত হঁত্তে মানে, ইয়ার মইধ্যে কিয়ামত হঁত্তে ইয়ানর তফসির অইয়ে দে, কিয়ামত হাছে গিয়ে ইয়ানর লক্ষণ কি? হুজুর সাল্লাল্লাহু আলাইহি সাল্লাম হতা হদ্দে হর। হতা হঅনর বলি সাহাবায়ে কেরাম অলে ফুডাফুডি গরের। কেউ হদ্দে হুজুরে ইবা কি হঅর ন ফুনে, এতল্লাই হুজুরর হতাত রইয়ে দে। ইবা কি হইয়ে হুজুরে ন ফুনে, এতল্লাই হুজুর সাল্লাল্লাহু আলাইহি সাল্লাম হুজুরর হতাত রইয়ে। আর কেউ হদ্দে না, হুজুরে ফুইন্যে। কিন্তু তার প্রশ্ন গরন্নান আদব কায়দার খেলাফ অইয়ে, হতার বিচকেন্দি হতা হর ইতে। হুজুর ইয়ানর নারাজ অইয়ে, এ হতাল্লাই ইতার হতা হুজুর কি ন গরেদ্দে? খেয়াল ন গরেদ্দে। ইতারা তো ফুডাফুডি গরি ইম্মা হর, কেউ ইয়ান হর, কেউ ইয়ান হর, কেউ আরেক্কান হর। হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর যখন হতা শেষ অই গিয়ে, হুজুর সাল্লাল্লাহু আলাইহি সাল্লাম সর মোবারক তুলিয়েরে ফুছার লর, أين السائل؟ ও হতার বিচকেন্দি আঁর হাছে প্রশ্ন গইজ্জিল দে বেডা ইবা হডে? তইলে বুঝা দে হুজুরে খেয়াল গইজ্জে। হুজুর হতা শেষ গরিয়েরে হুজুর সাল্লাল্লাহু আলাইহি সাল্লামে সর মোবারক তুলি কি হয়, أين السائل؟ أي عن الساعة। কিয়ামত হঁত্তে এই ব্যাপারে সুয়াল গইজ্জে দে, প্রশ্ন গইজ্জে দে, প্রশ্নকারী হডে? ইতে কল্লা তুলি জোয়াব দের, ইয়া রাসূলুল্লাহ, আঁই, ها أنا। ইয়া রাসূলুল্লাহ, আঁই গইজ্জি। ইয়া রাসূলুল্লাহ, প্রশ্ন আঁই গইজ্জি। হুজুরে ফরমান, إذا ضيعت الأمانة فانتظر الساعة। যেঁত্তে আমানতর বিনষ্টীকরণ শুরু অই গিয়ে, চারিকি মিক্কা আমানতরে নষ্ট গরা যার, তইলে কিয়ামত একবারে হাছাই, অপেক্ষাত থাক। فانتظر الساعة। সাহাবী যখন আমানতর খিয়ানতর, আমানতর বিনষ্টীকরণর কিয়ামত একবারে হাছাই, অপেক্ষাত থাক। আমানতর বিনষ্টীকরণর ব্যাখ্যা কি? ইতে আবার প্রশ্ন গরি দিয়ে। يا رسول الله، وكيف إضاعتها؟ ইয়া রাসূলুল্লাহ, আমানত নষ্ট কিভাবে অইবো দে? আমানতর বিনষ্টীকরণ কিভাবে চলিবো দে? ইয়ান হন ধরনর হাম কিভাবে অইবো? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমানতর বিনষ্টীকরণ হইয়েরে হুজুর কি বুঝের, ইয়ান এবারে সাফ গরি বুঝাই দের। قال: إذا وسد الأمر إلى غير أهله فانتظر الساعة. যেতে দেহো যে, যাত্তে যে হামর যোগ্যতা নাই, যাত্তে যে হামর ভাইস্য নাই, ইতার মাথার উঅর হাম ইয়ানর জিম্মাদারি তুলি দিয়ে সমাজে, দেশে, দশে, 10 জনে। যাত্তে মুয়াজ্জিন অইবার যোগ্যতা নাই, ইতারে মুয়াজ্জিন বানাই দিয়ে। ইতে আজান ন দিন ন জানে। আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আলিফ খ আলিফ টানিত ফারিবো, হইত ন ফারে। হাইয়া আলাস সালাহ, লাম আলিফর আলিফ, খ আলিফ টানিবো। সাহাবায়ে কেরাম অলে খ আলিফ টাইন্যিল। ইতে ইন কিছু ন জানে। ইতে টানের দে টানের, টানের দে টানের। এই টাইনতে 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 এরে ছিঁড়ি ফেলার বেগ্গিন। আঁরা সাধারণ এলাকার মসজিদর কি হতা কি হইয়ুম? মাদ্রাসার মসজিদর মুয়াজ্জিন এরি তো। মাদ্রাসার মুয়াজ্জিন আজান দিতে হই। হাইয়া আলাস সালার আলিফ ইবারে আঁই বউত সমত গনি, ইতে হ আলিফ টানে চাই। 20 আলিফ, 25, 30, 35 আলিফ টানে দে। ইতারে যদি হুঁশাল অইলে হ আলিফ টানিস হইতে না, হইতে না। হ আলিফ টানন ফরে ইয়ান জানন না, ইয়ো হইতে না। উগ্গারে 15 আলিফ টানের, ইন আঁই নিজে হই, নিজে হিসাব গরি হই। বাস আমার গোস্সা উঠতে লাইলে হিসাব গরি, তুই কেন গরে যায়। বাজু উগ্গারে 10 আলিফ টানের, বাজু উগ্গারে 15 আলিফ টানের, বাজু উগ্গারে 20 আলিফ টানের, বাজু উগ্গা 25, প্রায় 25-26 আলিফ টানা। আর হদুয়া বল তাইলে ইতে 30-র উদ্দি যাইবো। হাইয়া আলাল ফালাহ, হাইয়া আলাস সালাহ টানে দে। ইতারে বানা দিয়ে দে মুয়াজ্জিন। গ্রামত এই অবস্থা, মাদ্রাসার মসজিদর মধ্যে এই অবস্থা। ন বলে ফান না। ইতে মুয়াজ্জিনি গরনর যোগ্য ব্যক্তি ন। 1 নম্বর শর্ত, যোগ্যতার মাঝে অক্ত চিনন ফরিবো। মুয়াজ্জিন হউয়া আছে, নামাজর অক্ত চিনে দে? একটা মুয়াজ্জিন ন দে। হনো হনো মসজিদ দুইয়ান এক্কান ন আছে কি? 1 মিনিট বেশ কম অইতে ন, 1 সেকেন্ড বেশ কম অইলে কিয়ামত অইবো। এ টাইমে টাইমে আল্লাহু আকবার হওয়া শুরু গরিবো। এরম ন আছে কি দুইয়ান এক্কান? কিছু ন থাইবো কি? আছে। বেগ্গুন কি হন্দা না, আল্লাহর বন্দা কিছু আছে তো। হতা খুব খেয়াল গরি। নামাজর অক্ত ন চিনে। টাইম মতে মাগরিবর আজান ন দের। অথচ চার্ট লেখা আছে। আজিয়ার তারিখত মাগরিবর আজান ইফতারর সময় হটা হ সেকেন্ডে শুরু অইবো। এই আজিয়ার হতা হইদ্দে, আশেপাশে যা আজান আওয়াজ শুনলাম, এক্কান মসজিদর মধ্যে টাইম মতো আজান ন দে আজিয়ে। এক্কান মসজিদত ন দে। ইতারার তো খবর নাই, টাইম মতো আজান দন ফরে দে ইয়ান। হইতে ন ফারে। ইদানিং দেখিচ্ছি প্রায় 10-12 বছর অইতে ইমাম সাব অলে মাগরিবর মধ্যে কোরআন শরীফ বিশখানত্তুন শুরু গরি দিয়ে। মাগরিবর নামাজ ফরিতে কোরআন শরীফ বিশখানত্তুন। মাগরিবর অক্ত সূরা যুন ফরে, উন ন ফরে, ইতে আর কাঁ তোঁয়ারা শুরু গইজ্জে। প্রায় মসজিদর ইমাম সাব। ইতে যে সুন্নতর খেলাফ, সুন্নতর উল্টা কেরাত ফরের, ইতে ইমাম ইতে এন দে, ইতে হইত ন ফারে, আঁই সুন্নতর খেলাফ গরিদ্দি ইয়ান। এক সমত মসজিদর মধ্যে অনে দেখে মওলানা আলম সাব, সুন্নতর খেলাফ হনো অক্তত নমাজ কেরাত ফরিত ফাইজ্জে না? আঁরা ছোট থাকতে ন দেখো। মুরব্বি অলে কেরাত ফইজ্জে দে। সুন্নতর খেলাফ কেরাত ফইত্তে মুরব্বি অলত্তু ন দেখি। আঁর হতা হইছে, হুজুর আছে। দুনোজন এক ফোয়ার ফইজ্জে মাদ্রাসা। হুজুর এক জামাত, উঅরে এক জামাত নিচে। বুজুর্গানে দ্বীন অল সুন্নত মতে কেরাত ফইজ্জে। ইয়া মগরিব অক্তত, এশার অক্তত, এনে এক ধাক্কা কেরাত ফরা শুরু গইজ্জে। কিন্তু চঅন গই, ফড়িও বান্দি, দাড়িও ঠিক আছে, জুব্বাও ঠিক আছে, একবারে গন্ডার উদ্দি ফইজ্জন্ত গিয়ে, লাম্বা লাম্বা একবারে সুন্দর গরি জুব্বা গর দিয়ে। কিন্তু গোডা নামাজসান ফরেদ্দে সুন্নতর খেলাফ। গোডা নামাজসান ফরেদ্দে সুন্নতর খেলাফ। আঁই এক জাগাত ওয়াজত যাইর। শহরর আমান বাজারর ফুদি ইয়ত। ইয়ান হন্দুক্কা হঅ যার, ইয়ত ইন্দি ঢুকিয়েরে আত্তে জুমার নামাজ ফরন ফইজ্জে। ইতারা লাল পরিচয় বেশি এডে। আঁরে খুব কইয়ে নামাজ ফরি ফাইত্তাম না, অশান্তি লাগে। বারান্দাত বই রই, সুন্নত ফরি। ইমাম সাব তবলিগ গরে, এক্কান মাদ্রাসার মুহাদ্দিস সাব, লেবাস পোশাক বেগ্গিন সুন্নত মতে। ওয়াজ গরে তো সুন্নত। বারান্দাত বই ফুনিরে, হুজুরে ন দেখে ফান বসি। হুজুরর ওয়াজ ফুনির, যা ওয়াজ গরের সুন্নত মতে গরো, আমল সুন্নত মতে গরো। সুন্নতর বরখেলাফ হনো হাম ন গইজ্জো। খুতবা ফরাই সুন্নতর খেলাফ, নামাজ ফরাইয়ে তো সুন্নতর খেলাফ, নামাজ শুরু গরে তো সুন্নতর খেলাফ। আঁই হুজুর তবলিগ গরে, যা ওয়াজ গইল্লো সুন্নতর গইল্লো, এই জুমার নামাজ যা আদায় গইল্লো, বেগ্গিন সুন্নতর খেলাফ গইল্লো, ইতে ইন কিজ্জে দিলে? ও মৌলভী আহসানুল্লাহ, ইতে ইন কিল্লু দে? হুজুর জিতে বিয়ত্তে, ও মৌলভী আহসানুল্লাহ, ইতে সুন্নতর ওয়াজ গরি ইন কিজ্জে দে? জুমার নামাজর এক্কান সুন্নত ইতে আদায় গইজ্জে না? কমিটির মাইনষে জানে না, ইমাম সাব কারে বানাইবো, খতিব কারে বানাইবো? ইতারা তো তোয়াদ্দে ফইসা হম দিয়েরে মানুষ ফান্নে। আঁই 5000 টিঁয়া দিয়েরে ইমাম ফাইর। 10,000 টিঁয়া কিল্লাই দিতাম? 5000 টিঁয়া মসজিদর ফইসা বাঁচাইলে ইয়ান লাভ ন না? ইতে বুইজ্জো দে, মসজিদ ইয়ান ব্যবসার লাই আল্লাহ তাআলা দুনিয়ার মধ্যে এই বন্দারে কি গরি দিয়ে? বন্দার আতত তুলি দিয়ে। ইয়ান বুইজ্জে দে বাণিজ্য কেন্দ্র, বাজার বুলি মনে গইজ্জে। ওডা মসজিদ ইয়ান ব্যবসার লাই দিয়ে দে ন। মসজিদর মধ্যে আল্লারে এবাদত গরি রাজি গরিবার লাই নামাজ, আল্লারে রাজি গরিবার লাই নামাজ ফরিয়েরে। তো নামাজ ফরাইত জানলে, যার নামাজে আল্লাহ রাজি অইবো, ইতারে ইমাম ন বানাবি নে? তো ইতারে তুই 4000 টিঁয়া দি ফাবি নে, 3000 টিঁয়া দি ফাবি নে? ইতারে 15,000 টিঁয়া বেতন দন ফইত্তো ন? ইমাম যিবে নামাজর মাসালা জানে। আঁর নানা হযরত মাওলানা হারুন সাব রহমতুল্লাহ আলাইহি কয়েকবার হইতে আঁর সামনে ফুন্নি আঁই। হযরত হাজী এমদাদুল্লাহ মুহাজির মক্কি রহিমাহুল্লাহ যখন রশিদ আহমদ গঙ্গোহী রহিমাহুল্লাহরে বায়াত গইল্লো, ইতে বায়াত অইয়ে, ইতে বায়াত গরাই দিয়ে। ফইলা ফুছার লদ্দে রশিদ আহমদ, নামাজর মাসালা বেগ্গুন শিক্কো না ফুরাফুরি? বায়াত গরাইয়েরে ফইলা ফুছার লদ্দে রশিদ আহমদ, নামাজর মাসালা বেগ্গুন ইয়াদ গইজ্জো না, শিক্কো না? এত আঁরা বায়াত গরিজ্জো ব্যবসার লাই, বায়াত অইজ্জো ব্যবসার লাই, ব্যবসা বাণিজ্য তরক্কি অইবার লাই। হুজুরর আতত আত দিলে ইন্দি দোয়ানর বেচা ভালা অইবো। হুজুরত্তুন দোয়া লইত ফাইল্লে আঁর ব্যবসার উন্নতি অইবো। ইতে আরেক বেঈমান ন না? সাহাবায়ে কেরাম অল বাইয়াত দে জান দি ফেলাইবাল্লাই। হুদাইবিয়ার ময়দানত সাহাবায়ে কেরাম অল বাইয়াত দে মউতল্লাই। আল বাইআতু আলাল মাউত। ইতারা কিল্লাই বাইয়াত দে? হদ্দে মরি যিবাল্লাই বাইয়াত দে। কিল্লাই বাইয়াত দে? হুদাইবিয়ার ঝাউ গাছ তলে মরুভূমিত হুজুরে বাইয়াত গরের, সাহাবায়ে কেরাম অল বাইয়াত অর। হদ্দে বাইয়াত, হন শর্তে বাইয়াত অর, হন হতাল্লাই বাইয়াত দে? হদ্দে মরি যিবাল্লাই বাইয়াত দে। কিল্লাই বাইয়াত দে? সাহাবায়ে কেরাম অল বাইয়াত দে মরিবাল্লাই, আর ইতে বাইয়াত দে ব্যবসার উন্নতিল্লাই। অইয়ে না? ইমাম সাহাবত্তে কেরাত ফুনি শোন ন ফরিবো না, সহি ফরের না গলত ফরের। কমিটির মাইনষে বুঝিবো না। এদিন উগ্গা মানুষ আছে না? উগ্গা মানুষ কমিটির মধ্যে রাইক্কে না? যিবা ইমাম হনে, ইমামতি হনে গরিবো ইয়ান বুঝিবো। অযোগ্য মানুষ মসইদর সোয়ারি দিবো গই একচেটিয়া। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফরমান। ফরবে ফরবে মসইদরে আলোকসজ্জা গরন, ইন ভালা মতো গরিবো জানিবো। কিন্তু মসইদর আবাদ কারে হয়? কোরআনে মজিদর মধ্যে আল্লাহ ফরমাত্তন দে, ইন্নামা ইয়ামুরু মাসাজিদাল্লাহ, একমাত্র আল্লাহর মসইদ, আল্লাহর ঘররে আবাদ গরে যে, আবাদ গরে যে, ইয়ামুরু, আবাদ গরে যে, মান আমানা বিল্লাহ, যার ভিতর আল্লাহর উঅরে ইমান আছে ইতে। ওয়াল ইয়াউমিল আখির, শেষ দিনর যার ভিতর ইমান আছে, মসজিদ ইতে আবাদ গরিবো। ওয়া আমিলা সালিহা, হাম যিয়ান গরে, নেক কাম গরে, মসজিদ ইতে আবাদ গরিবো। শুধু মসজিদ বুলি ন, মক্তবত, মাদ্রাসাত, স্কুলত, কলেজত, ভার্সিটিত, যে হনো প্রতিষ্ঠানত পরিচালনার দায়িত্ব, হাজর দায়িত্ব অযোগ্য ব্যক্তির আতত তুলি দিবো। হুজুরে ফরমাদ্দে, ইযা উসিদাল আমরু ইলা গায়রি আহলিহি ফান্তাজিরিস সাআহ। যখন হাজ অযোগ্য ব্যক্তির দায়িত্বর মধ্যে তুলি দিয়া গিয়ে, হাজর দায়িত্ব দিয়া গিয়ে দে, হাজর যোগ্যতা নাই যে ইতার মাথার উঅর, তইলে ফান্তাজিরিস সাআহ, অপেক্ষা গর, কিয়ামত আই যারগই। অপেক্ষা গর। মুহাদ্দিসিনে কেরামে বয়ান ফরমাদ্দে, এই মসজিদ, মাদ্রাসা, মক্তব, যে হনো প্রতিষ্ঠান, সরকারি যে হনো কিছুত একচেটিয়া মানুষ, অযোগ্য ব্যক্তি, অনর ইতারারে নিয়োগ দিয়া যাইবো। হারারে নিয়োগ দিয়া যাইবো যে? অযোগ্য ব্যক্তিরে, অযোগ্য ব্যক্তিরে। ঢালাও ভাবে দেশর নাগরিক অইলে ইয়ানে মেম্বরির দায়িত্ব পরিচালনার যোগ্যতা প্রমাণ অইবো, এদ্দুরত মেম্বর অই যাইত ফারিবো। ইবা দেশর ল, কিন্তু কোরআনর ল আরো বহু কঠিন। নবী আকরাম শরীয়তর ল আরো কঠিন। মেম্বরির দায়িত্ব হনে ফাইবো, যোগ্যতা হতাইন থাহন ফরিবো। চেয়ারম্যানর দায়িত্ব হারে দিবি, যোগ্যতা হতাইন থাহন ফরিবো। মন্ত্রিত্বর দায়িত্ব হারে দিবি, যোগ্যতা হতাইন থাহন ফরিবো। প্রেসিডেন্টর দায়িত্ব হারে দিবি, যোগ্যতা হতাইন থাহন ফরিবো। যোগ্যতা ছাড়া ইসলামর মধ্যে দায়িত্ব দঅন হারাম। ইসলামর মধ্যে যোগ্যতা ছাড়া দায়িত্ব দঅন হারাম। ইসলাম ধর্মত যোগ্যতা ছাড়া হনো ফদত অধিষ্ঠিত গরন, হনোকিয়ারে বওয়াই দঅন ফরিষ্কার হারাম। আল্লাহর হাবিবে বয়ান ফরমাদ্দে, অযোগ্য ব্যক্তিঅল ফদ বেগ্গিন দখল গরিবো, অযোগ্য ব্যক্তিঅল অনর আসন বেগ্গিন দখল গরিবো। زاغوں کے تصرف میں عقابوں کے نشیمن، میراث میں آئی ہے انہیں مسند ارشاد، زاغوں کے تصرف میں عقابوں کے نشیمن۔ ইকবালে হদ্দে, ইতে ফীর সাব অইয়ে দে, ইতার বাপ তো ফীরগিরির যোগ্যতা আছিল, এতল্লাই ফীর সাব অইয়ে। ইতে ফীর সাব অইয়ে দে ফীরগিরির যোগ্যতা আছে দে ন। ফীর সাবে ইতারে জনম দিয়ে, এতল্লাই ফীর অই গিয়ে বুঝি। میراث میں آئی ہے انہیں مسند ارشاد۔ ফীরগিরির এহন উত্তরাধিকারীর সম্পদ বানাই ফেলাইয়ে, অযোগ্য ব্যক্তি ফীর সাবর আসনত যাইয়েরে বইস্যে গই। বইস্যে নে ন বইস্যে? একচেটিয়া ফীর হউক, কিছু ফীর বাদে। আর বেগ্গুন অযোগ্য। ইতে ইতার বাফর মতো ন তো, ইতার দাদার মতো ন তো, কিছু ন। ইকবালে হদ্দে কিছু ন। মিরাসি সূত্রে ফাইয়ে দে, زاغوں کے تصرف میں عقابوں کے نشیمن۔ শাহবাজ পাখির বাসা, এহন হাউয়া আইয়েরে আন্ডা ফারের দে। শাহবাজ পাখির বাসাত আন্ডা ফারের দে হনে? হাউয়া। وظهور أهل المنكر على أهل المعروف, কিয়ামতর লক্ষণ। যারা জালিম, যারা অযোগ্য, যারা অপদার্থ, অথর্ব, এই জাতর মানুষ অলে দেশর মধ্যে নেতৃত্ব দিবো, ওরে ভালা মাইনষর উদ্দি সর্দারি গরিবো, ভালা মানুষ হল্লা তুলিত ফাইত্তো ন। ফারের না হন না? ফারের না হন না? কিয়ামতর লক্ষণ, কিয়ামত হাছে গিয়ে। আল্লাহ পাক রব্বুল আলামিনে আঁরারে ইয়াদ রাখিবাল্লাই, সাবধানে চলিবাল্লাই প্রত্যেকজনরে তৌফিক দান করুক। وآخر دعوانا الحمد لله رب العالمين. سبحانك اللهم.